సో ఇప్పుడు ఎప్పుడు వచ్చింది నాకు 5-6 సంవత్సరాలు అయింది సార్. 5-6 సంవత్సరాల నుంచి అయింది. ఇప్పుడు 5-6 మంది డాక్టర్ల దగ్గర వెళ్ళా, నాకు ఇక్కడ మార్పు రాలేదు. ఇక్కడ శ్వాస హాస్పిటల్ చూసిన తర్వాత ఇప్పుడు తమ దగ్గరికి వచ్చి సంవత్సరం అవుతుంది. ఇప్పుడు 99% ఇప్పటికి ఏమి లేదు సార్, అంతా తగ్గిపోయింది. ఇక్కడికి వచ్చిన తర్వాత ఇంతకుముందు 5-6 మెట్లు ఎక్కితే కనీసం 5-10 నిమిషాలు రెస్ట్ తీసుకుంటుంటే ఈరోజు 80 మెట్లు ఎక్కి 80 మెట్లు దిగినా కానీ ఒక 2-3 నిమిషాలు రిలీఫ్ ఇస్తే సరిపోతుంది సార్. 80 మెట్లు ఎక్కి 80 మెట్లు దిగదాం ఇప్పుడు సార్. అంతకుముందు 8 మెట్లు కూడా ఎక్కలేకపోతుంది. ఒకవేళ 8 మెట్లు ఎక్కినా కానీ 5-10 నిమిషాలు, ఒక కనీసం 15 నిమిషాలన్నా రెస్ట్ తీసుకుంటాం. ఆయాసం చాలా వస్తుంది. ఈరోజు ఈజీగా మా సార్లు టిఫిన్కి ఇట్లా తెమ్మంటారు కదా సార్, కాఫీ కానీ టిఫిన్ కానీ తెమ్మన్నప్పుడు ఈరోజు ఒకసారి 80 మెట్లు ఎక్కి 80 మెట్లు దిగి కొంచెం మళ్ళీ ఒక అరగంట గ్యాప్ వచ్చిందంటే మళ్ళీ ఎవరైనా ఆఫీసర్ వచ్చిందంటే మళ్ళీ తెలుపు రమేష్ మా ఆఫీసర్ చెప్తే మళ్ళీ పోనీకి కూడా రెడీ ఉన్నాను సార్. ఇప్పుడు నువ్వు అట్లా బాగా బాధపడేటప్పుడు ఇంతకుముందు అంటే ఇక్కడికి రాకముందు అట్లా అంటే నీ ఇంట్లో కానీ ఇంటి చుట్టుపక్కల కానీ ఇంట్లో నువ్వు తగ్గుతుంటే అట్లా ఇబ్బంది పడేవాళ్ళ? అవును సార్. ఇప్పుడు నేను రాత్రి పూట బాగా దగ్గుతుంటే ఇంటి పక్క వాళ్ళు ఇల్లు ఖాళీ చేయాలా, మళ్ళీ పండుకొనేసావా లేదా అన్న రోజులు ఉండే సార్ ఇక్కడికి రాకముందు. ఎందుకు అంటే వాళ్ళకు నిద్ర డిస్టర్బ్ అవుతుంది సార్. అలా అంత తగ్గేవాళ్ళు, అంత దగ్గుతుంది సార్. అంత దగ్గు అంటే ఇట్లా సగల్లాగా ఉంచుకుంటే దగ్గు వలన వాళ్ళకు డిస్టర్బ్ అయ్యి ఉండాలా మేము వెళ్ళిపోవాలన్న టైప్గా ఆ తర్వాత నాకు 10 సంవత్సరాలు మా పాప ఉంది కదా సార్, నా దగ్గర వండుకోమంటే వద్దు, నువ్వు ఊరికే తగ్గుతావు డాడీ, నాకు నిద్ర డిస్టర్బ్ అవుతుంది, ఆ నిద్ర మళ్ళా పట్టదు నాకు, అందుకని నేను పండుకోను అని చెప్పింది సార్. ఇక్కడికి వచ్చిన తర్వాత శ్వాస హాస్పిటల్కి వచ్చినాకనే తమరి దయ వల్ల ఇప్పుడు నేను మంచిగా 99% తగ్గింది సార్. చాలా హ్యాపీ సార్. హ్యాపీ. నేను ఎవరిని పంపలేదు సార్. నేను బస్సులో యాడ్ చూసాను సార్. యాడ్ చూసేసి ఇక్కడికి వచ్చిన సార్. తెలియదు సార్, చెప్పలేదు. ఇప్పుడు ఇంకా నాకు ఇటువంటి నేను అవస్థ పడ్డా కదా సార్, నా లెక్క వేరే పడద్దు అనేసి ఎవరైనా బస్సులో కానీ ఇంటి పక్కన ఎవరైనా నేను తగ్గుతుంటే ఎవరైనా కనిపిస్తే నువ్వు ట్రీట్మెంట్ ఎక్కడ తీసుకుంటున్నావు అంటే పలానా దగ్గర తీసుకుంటున్నా అంటే లేదు అట్లా కాదు, శ్వాస హాస్పిటల్లో నాకు 5-6 ఏళ్ళ నుంచి ఉన్నది మొత్తం అయింది, ఇప్పుడు 99% తగ్గింది, అక్కడికే పోదు మీరు అని హాస్పిటల్ మరి వాళ్ళకు తెలుగు తీసుకో రాసి కూడా ఇచ్చాను సార్. నేను అడ్రస్ ఇచ్చాను సార్. ఎందుకంటే నేను ఎంత అవస్థ పడ్డానో వేరే పడవద్దు, ఈ డాక్టర్ దగ్గరికి పోతే తగ్గుతుంది 100%. ఎంత అవస్థ అంటే ఎట్లా ఉండేది రమేష్ నీకు? అంటే అవస్థ అంటే ఎట్లా ఏంది లైఫ్ అనిపించేదా? అంత ఉండేదా? అది ఏంది ఇట్లా బతకాలి ఏంటి? ఇక ఈ బతుకు ఎందుకు అమ్మ ఇంత ఇట్లా ఉండి చేస్తుంటుంది, ఇట్లా పెట్టి తగ్గుతుంది సార్. ఇట్లా పెడితేనే రిలీఫ్ తీసుకున్నాను సార్, కొంచెం రిలీఫ్ తీసుకున్నాను. ఎంతసేపు ఉంటుంటే అట్లా కనీసం 10-15 నిమిషాలు ఉంటుంది. ఎట్లా ఉంటుంది? ఇట్లా పెట్టేసి ఇట్లా ఉంటుంది సార్. 10-15 నిమిషాలు ఇట్లా ఉన్న తర్వాత రిలీఫ్ అవుతుండే, మళ్ళీ ఇట్లా అనగా మళ్ళీ స్టార్ట్ అవుతుంది. ఇట్లా ఉంటేనే మంచిగా. అట్లా నేను 5-6 సంవత్సరాల దాకా ఇటువంటి ఇట్లా. మీ ఆఫీస్లో వాళ్ళు కూడా చూసి ఏందా ఇట్లా బాధపడుతున్నాను, ఆఫీస్లో ఎట్లా అనుకునేవాళ్ళు నిన్ను చూసి బాధపడేవాళ్ళు? ఇప్పుడు ఆఫీస్లో అంటే సార్ నేను బియ్యము గోధుమలు రేషన్ షాప్లకు సప్లై చేస్తాను. అయితే నా లైఫ్ మొత్తం దుమ్ములే. అయితే ఇక సార్లు ఏమంటారంటే నువ్వు బాగా తగ్గుతున్నావు కదా రమేష్, ఆస్తమని వాళ్ళకి తెలియదు, బాగా తగ్గుతున్నావు రమేష్ బయటికి వెళ్ళమని నేను ఖర్చు పట్టుకుని నీ కోసం మాకు చూడబుద్ధి అయితే లేదు అనేసి బయటికి పో అంటే చూడబుద్ధి అంటే అంత వస్తుంది, మొత్తం చెమటలు వస్తుంది, చెమటలు కాలుతుంటాం. ఉన్నాయి సార్ అట్లా. అంటే నాన్ స్టాప్ కాకుండా గ్యాప్, నాన్ స్టాప్ గా కాకుండా మంత్లీలా ఒక 1 month లో ఒక 7-8 రోజులు ఇట్లా పండుకుంటే ఊపిరి ఆడక దగ్గు వస్తుండే సార్. దగ్గు రాగానే మళ్ళీ దమ్ము స్టార్ట్ అవుతుంది. ఇట్లా వండుకుంటాం కదా సార్, వండుకుంటే కొంచెం మెల్లమెల్ల స్టార్ట్ అయ్యి దగ్గు ఎక్కువైపోతుండే, అది ఎందుకంటే దమ్ము స్టార్ట్ అయిపోతుంది. అదే రాత్రి లేచి మా మిస్సెస్ కానీ మా పిల్లలు కానీ ఎందుకు డిస్టర్బ్ చేయాలని చేసి ఇంకా అప్పుడు ఇట్లనే ఉంటుంది సార్.
ఇట్లా వండుకుంటా దీంతో రిలీఫ్ ఇస్తుందని తెలుసు నాకు. ఇంకా వాళ్ళకి ఎందుకు నిద్ర డిస్టర్బ్ చేయాలి, పొద్దున్న వాళ్ళు కష్టపడతారు, నా గురించి వాళ్ళ నిద్ర ఎందుకు ఖరాబ్ చేయాలనేసి అటువంటి రోజులు నేను ఏగిన సార్. ఈ రోజు శ్వాస హాస్పిటల్కి వచ్చిన తర్వాత ఇప్పుడు ఆ పాత రోజు గుర్తు చేసుకుంటే అది వస్తే బాగుండు. ఇప్పుడు మన డాక్టర్ దగ్గర పోతాను, మా డాక్టర్ ఉన్నాడు, ఎంత వచ్చినా అది ధైర్యం వచ్చేసింది సార్. ఏ రాత్రి అయినా మా సార్ ఉన్నాడు, ఆ డాక్టర్ దగ్గర పోతాను, రా ఇప్పుడు నువ్వు రా అనేసి దాన్ని ఛాలెంజ్ చేస్తుంటే అనమాట. ఇప్పుడు రా మా సార్ ఉన్నాడు అనేసి అట్లా చేసాను సార్. సార్ నేను సివిల్ సప్లై డిపార్ట్మెంట్ చేస్తాను సార్. సివిల్ సప్లై డిపార్ట్మెంట్ అటెండర్గా చేస్తాను సార్. ఏదో తమ దగ్గరికి వచ్చినందుకు మంచిగా సార్, భగవంతుడు మీకు సార్. మంచిది రమేష్, నెంబర్ 1 అయితే ఓకేనా? అయితే నీ యొక్క మందులు ఆపొద్దు, లేదు సార్, ఆపొద్దు, కరెక్ట్గా వాడుతూ ఉండు. సరే సార్, సరే పెట్టండి. ఓకే.